އައްސަލާމު ޢަލައިކުމް. އިޙްޔާ ރަމަޟާންގެ ތިންވަނަ އެޕިސޯޑަށް މަރުޙަބާ. މިހަފްތާގެ އެޕިސޯޑުގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާނީ ފިޠުރު ޒަކާތަށް. މިގޮތުން ފިޠުރު ޒަކާތަށް އެނަން ދެވުނު ސަބަބު، ޒަކާތުގެ ލަފްޒީ މާނައާ އިޞްޠިލާޙީ މާނަ، ފިޠުރު ޒަކާތުގެ ބެހެނިވެރިން، ފިޠުރު ޒަކާތް ނެރުން ލާޒިމުވާ މީހުން، ފިޠުރު ޒަކާތަށް ނެރެންވީ މިންވަރާ ނެރެންވީ ވަޤުތު، އަދި މީގެ އިތުރުން ފިޠުރު ޒަކާތް ވާޖިބުވުމުގެ ޝަރުޠުތަކަށްވެސް އަލިއަޅުވާލާނަން. ފިޠުރު ޒަކާތަށް އެ ނަން ދެވުނީ، އެ ޒަކާތަކީ ރޯދައާ ގުޅުވައިގެން ދައްކަންޖެހޭ ޒަކާތަކަށްވާތީ، އަދި އެ ޒަކާތް ދެއްކުމުގެ ސަބަބުން ރޯދަމަހުގެ ތެރޭގަ ކުރެވިފައިވާ ކުދި ފާފަތައް ފުހެވިގެންދާ ކައްފާރާގެ ގޮތުގަ އެކަން ހިމެނޭތީ. ބަހުގެ ގޮތުން ބަލާއިރު، ޒަކާތުގެ މާނަޔަކީ ޠާހިރު ކުރުން، ނުވަތަ ބަރަކާތް ޙާޞިލު ކުރުން. ފިޤުހު ޢިލްމުވެރިންގެ އިޞްޠިލާޙުގަ ޒަކާތަކީ، ވަކި މިންވަރެއް ހަމަވެއްޖެ މުދަލުން، ވަކި މިންވަރަކަށް ނެގިގެން ޝަރުޠުތަކެއްގެ މަތީން ވަކި ބަޔަކަށް ބަހާދެވޭ މުދަލެއް. ފިޠުރު ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ ހިމެނެނީވެސް މުދަލު ޒަކާތް ބެހުމަށް ﷲ ކަނޑައަޅުއްވާފައިވާ ފަރާތްތައް. ނަމަވެސް ރާއްޖޭގަ އާއްމު ގޮތެއްގަ ބައިއަޅަނީ އެތަނެއްގަ ދިރިއުޅޭ ފަޤީރުންނާ މިސްކީނުންނަށް. ފިޠުރު ޒަކާތް ނެރުން ލާޒިމްވަނީ ތިމާގެ އަމިއްލަ ނަފްސުގެ މަތިންނާ ތިމާ ޚަރަދު ދީގެން ބެލެހެއްޓުން ވާޖިބުވެފައިވާ މީހުންގެ މަތިން. އެއީ އަނބިމީހާއާ މައިންބަފައިންނާ ދަރިން. މިބުނި އެންމެންގެ މަތިން ފިޠުރު ޒަކާތް ދެވެން ނެތްނަމަ، އޭގެ ތެރެއިން ދިނުމަށް ކުޅަދާނަވީ ބައެއްގެ މަތިން ދޭނީ. ފިޠުރު ޒަކާތް ދިނުމުގަ އެންމެ އިސްކުރާނީ ތިމާގެ އަމިއްލަ ނަފްސް، ދެން ތިމާގެ އަނބިމީހާ، ދެން ކުދި ދަރިން. ފިޠުރު ޒަކާތް ނެރެންވީ މިންވަރަށް ބަލާއިރު، އެއީ ޢީދު ވިލޭރެއާ ޢީދު ދުވަހު ކާނޭ ތަކެއްޗަށްވުރެ އިތުރަށް ހުންނާނެ ކަމަށް ބެލެވޭ. އެބަޔަކު އާއްމުކޮށް މައިގަނޑު ކެއުމަށް ބޭނުންކުރި ބާވަތްތަކުން ކޮންމެ ފަރުދެއްގެ މަތިން ޞާޢެއް. އެއީ ގާތްގަނޑަކަށް ދެނާޅި ބައި. ކިލޯއިން ބަލާނަމަ 2.4 ކިލޯގްރާމްގެ މިންވަރު ނުވަތަ އޭގެ އަގު. ދިވެހިރާއްޖޭގަ ނަމަ މިސާލަކަށް ހަނޑޫ ނުވަތަ ގޮދަން ނުވަތަ އޭގެ އަގު. ފިޠުރު ޒަކާތް ނެރެންޖެހޭ ވަގުތަކީ ފިޠުރު ޢީދު ވިލޭރެއަށް އިރު އޮއްސުމަށްފަހު، ފިޠުރު ޢީދު ނަމާދަށް ހަށަން ބަނދެފުމަށް ދާންދެން. ނަމަވެސް، ފިޠުރު ޢީދު ވިލޭރެއަށް އިރު އޮއްސުމުގެ ކުރިން ރަމަޟާން މަހުގެ ތެރޭގަވެސް ފިޠުރު ޒަކާތް ދެއްކުން ހުއްދަވެގެންވޭ. ފިޠުރު ޒަކާތް ނެރުމަކީ ޝަރުޠު ހަމަވެފައިވާ ކޮންމެ މީހެއްގެ މައްޗަށް އޮތް ޢައިނީ ފަރުޟެއް. ފިޠުރު ޒަކާތް ވާޖިބުވަނީ ހަތަރު ކަމަކުން. އެއީ، އެކެއް، މުސްލިމަކު ކަމުގަ ވުން. ދޭއް، މިނިވަނަކު ކަމުގަ ވުން. ތިނެއް، ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހުގެ އިރުއޮއްސުން. ފަހު ރޯދަ ދުވަހުގެ އިރު ނުއޮއްސެނީސް މަރުވެއްޖެ މީހާއާ ޢީދު ވިލޭރޭ ވިހޭ ކުއްޖާގެ ފިޠުރު ޒަކާތް ވާޖިބެއް ނޫން. ހަތަރެއް، ތިމާއާ ތިމާ ޚަރަދު ދީގެން ބަލަހައްޓަން ވާޖިބުވެފައިވާ މީހުން ޢީދު ދުވަހާ ޢީދު ވިލޭރޭ ކާނޭ ތަކެތި ހުރެފަ، އެޔަށްވުރެ އިތުރަށް އެއްޗެއް ހުރުން. އެހެން ޢިބާރާތަކުން ބުނާނަމަ، ޢީދު ދުވަހު އެތަނެއްގަ އާދަވެގެން ކުރަންޖެހޭ ޚަރަދުތައް ކޮށްފަ އިތުރަށް އެއްޗެއް ހުރުން. ވުމާއެކު، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އުޅޭ ނިކަމެތި ފަގީރުން ފިޠުރު ޢީދުގެ އުފަލުގަ ބައިވެރި ކުރުމުގެ މަޤްޞަދުގަ ފިޠުރު ޒަކާތް ދައްކާ ޚަލާޞް ކުރަމާ ހިނގާ. ދަރުމައިން ފުރިގެންވާ ބަރަކާތްތެރި މި މައްސަރުގަ މި ފަރުޟު އަދާކުރުމުގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް.